안녕하세요. 미주에서 침술과 한약, 수기치료 그리고 한국 산삼으로 통증치료를 가장 잘하는 올림픽 한방병원 이현숙 원장입니다. 병원에 내원하시는 환자들이 가장 많이 호소하는 증상 중에 하나가 바로 기침입니다. 얼마 전까지만 해도 환절기로 인해 기침이 심해져 병원에 내원하시는 환자들이 많이 계신 반면 보통 기침 외에 다른 별다른 증상이 없으면 대수롭지 않게 여겨 병원을 찾지 않는 경우도 많습니다. 그러나 기침이 심한 경우에 우리 인체의 다른 부위에 영향을 주는데요. 심한 기침으로 인해 요실금 증상이나 늑골의 골절이 발생되기도 합니다. 독일 바이에른 뮌헨에서 뛰고 있는 김민재 선수가 기침이 심해져 허리에 무리가 갔다라는 뉴스를 들으셨나요? 이처럼 기침은 가벼운 감기에서부터 폐암에 이르기까지 다양한 원인에 의해 나타날 수 있기 때문에 소홀히 대할 수 없는 증상입니다. 원장님, 그렇다면 기침의 정의에 대해서 말씀을 부탁드립니다. 네, 우리가 흔히 지나치기 쉬운 기침은 목구멍이나 기도를 무엇인가 자극할 때 우리 몸을 방어하는 중요한 보호작용으로 신체를 보호하기 위한 자연스러운 반응입니다. 즉, 기침은 물질이나 이물질들이 기도 내로 들어오는 것을 막고 폐와 기도에 존재하는 분비물이나 해로운 물질을 바깥으로 배출하여 기도를 항상 깨끗하게 유지시켜주는 역할을 합니다. 기침은 급성과 만성으로 나눌 수 있는데요. 급성 기침은 기침이 3주간 지속되다가 완화되는 것을 의미하며 만성 기침은 기침이 8주 이상 지속되는 경우를 의미합니다. 그럼 기침과 재채기는 같은 종류인가요? 아니면 다른가요? 네, 간혹 기침과 재채기를 혼동하시는 경우가 있는데요. 둘은 전혀 다릅니다. 재채기는 코에서 목까지 이르는 부분에서 일어나는 이물질 등에 대한 반사작용이며 기침은 목에서 폐까지 이르는 부분에서 일어나는 작용을 주로 칭하는 것입니다. LA 인근에서 부동산 에이전트로 30여 년 일하시는 50대 후반의 남성분은 최근 만성 기침으로 목이 아파 올림픽 한방병원에 내원하셨습니다. 기침으로 인해 기관지 점막에 상처가 생겼으며 숙면을 취하지 못하고 밤잠을 설쳐 일상생활에 지장을 받았습니다. 진료 결과 기침이 아닌 감기였습니다. 감기가 심한 환자분에게 인삼, 자소엽, 전호, 반하, 갈건, 척복령, 길경, 지각, 감초, 생강, 대조 등 총 11가지 한약재로 한약을 처방해 드렸습니다. 한 달 후 감기로 인해 만성 기침이 사라졌으며 기관지 점막이 완화되었으며 숙면을 취하게 되었습니다. 심한 기침으로 고통을 받으시나요? 올림픽 한방병원에서 치료를 도와드리겠습니다. 올림픽 한방병원은 아스티바 클레버케어, 앤텀 유나이티드 카이저 등 HMO 보험과 OTC 카드를 받습니다. 지금까지 미주에서 한약과 수기치료 그리고 한국 산삼으로 통증 치료를 가장 잘하는 올림픽 한방병원의 이현숙 원장이었습니다. 감사합니다.